ఈ కనిపిస్తున్న పెట్టుందా, ఇది మా ఇంటి ముందు ఉన్న పైప్ మీద చాలా రోజుల నుంచి అలానే ఉంటుంది. పాపం దానికి ఇల్లు లేనట్టుంది, లేదా కట్టుకోవడానికి ప్లేస్ దొరకలేదట్టుంది. ఒక్కతే చలిలో అయినా వానలో అయినా ఎండలో అయినా అంతే ఉంటుంది. దానికి ఒక ఇల్లు కట్టిద్దామా? పదండి. నమస్తే అండ్ వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం ఒక పిట్ట గూడు కట్టేద్దాం. D.I.Y బర్డ్ నెస్ట్. దానికి ఒక సోప్ బాక్స్ తీసుకొని దాన్ని న్యూస్ పేపర్ స్ట్రిప్స్తో నింపేసాను అనమాట. అంటే దానికి ఒక గడ్డి ఫీలింగ్ వచ్చి మెత్తగా ఉంటుంది కదా, అందుకని. నెక్స్ట్ ఒక డబుల్ టేప్ తీసుకొని దానికి వన్ సైడ్ ఇలా అంటించాను అనమాట. అందులో కొంచెం ఫుడ్ పెట్టా. బేసికలీ ప్లాన్ ఏంటంటే ఆ పైన ఆ పిట్టు ఉంటుంది కదా, దానికి దగ్గరలో ఎక్కడైనా అంటించేద్దామని చెప్పి. ఆ ప్లేస్ అయితే బెటర్ అనిపిస్తుంది. ఒక నిమిషం, లెట్ మీ జూమ్. అక్కడ అంటిద్దామని అనుకుంటున్నా. పిట్ట. సో డన్. సో లెట్స్ వెయిట్, పిట్ట వస్తుందో లేదో. ఉప్స్, అది పెట్టేసి ఇంట్లోకి వెళ్ళి కూర్చున్నాను. పెట్టిన 10 minutes లోపే ఒక థర్డ్ మంత్ సౌండ్ వచ్చింది. చూస్తే ఇదిగో ఇలా పడిపోయింది. పాపం వచ్చి కూర్చున్నట్టుంది, అయినా పడిపోయింది. సో ప్లాన్ బి, దాని సైడ్స్కి హోల్స్ పొడిచి అందులోంచి ఒక ఏమంటారు క్లాత్ స్ట్రిప్ని దూర్చి అక్కడ కడదామని అనమాట. చూద్దాం ఈసారి ఆగుతుందో లేదో. ఆ పైన గట్టిగా కట్టేస్తే ఆగుతుందని ప్లాన్. పడిపోకుండా కట్టేసా. ఆల్మోస్ట్ 1-2 weeks వరకు దాని నమ్మకం కుదరలేదు అనుకుంటా, రాలేదు. తర్వాత లోపల ఆ పేపర్స్ అన్నీ పడేసి అది బయట నుంచి గడ్డి ముక్కలు, చిన్న చిన్న ఆకులు అవన్నీ తెచ్చుకొని దానంతా అదే కట్టుకోవడం స్టార్ట్ చేసింది. ఆఫ్టర్ 1.5 months ఆ పిట్ట వచ్చింది. దానికి తోడు ఇంకో పిట్టని తెచ్చుకుంది. చూసారా ఎంత చక్కగా దాని ఇంట్లో ఉంటుంది అది ఇప్పుడు. మీరు కూడా మీ ఇంటి దగ్గర ఇలాగే పిట్టలుంటే ఏదైనా వస్తువుని రీసైకిల్ చేసి చక్కగా ఒక బర్డ్ నెస్ట్ కట్టి ఇచ్చేసేయండి. అసలే సమ్మర్ కదా, అట్లీస్ట్ వాటర్, ఫుడ్ అయినా పెట్టండి. చక్కగా పంజరంలో పెట్టకుండానే పిట్టలు పెంచుకోవచ్చు.